그래도 말을 안 들어. 서로 저한 것도 있고, 되게 없는 좋다. 것도 있고 이제 트러블도 있고 하지만, 네네. 때로는 공부는 안 해고 이걸 한다는. 이렇게 나눠서 어떻게 일을 하시나요? 네네. 아들은 장비 갖고 이제 능률을 많이 내는 거고, 오. 이제 톱 나는 톱질. 그러면 이제 나눠서. 나무 자르고 그것만 그렇게 오래 한 거예요. 기술은 내가 총 기술이고 아들은 장비하는 거고 나는 톱에 대해서 아주 베테랑 오너지. 건조가 잘 돼야 연통도 안 미고 재도 덜 나오는 거예요. 봄에 뽀개 놓는 이유가 수분이 다 증발되고 나가니까 연통이 안 미고 화력이 100% 나는 거죠. 젖은 것 때문에 70%밖에 열된달이 안 되는 거지. 나무는 그래서 건조를 시켜서 떼는 거예요. 그래도 좋으시죠? 그렇죠. 좋은 점도 많지.